ఫ్రెండ్స్ నమస్తే. నేను మీతో శాంభవి. ఇవి శాంభవి కథలు. నిత్య ధారావాహిక సర్పిణి అంటే డైలీ సీరియల్. శాంభవి కథల్లో మొదటి ప్రయత్నం. ఫ్రెండ్స్, నిన్న మొన్న కథలో రాజప్రహ్లాద తన సొంత ఊరు వచ్చి సెటిల్ కావడం చూశాం. ఎవరో వెళ్ళి నాగవిహార తోటలోని పుట్టలో చెయ్యి పెట్టడం చూశాం. కాటు పడకపోవడం, దానికి తమ ఆరాధ్య దైవం నాగేంద్రుడు అని చెప్పుకోవడం చూశాం. నిజానికి ఆ టైంలో పుట్టలో నల్లతాచు తన ఏదో అవసరం నిమిత్తం షికారు వెళ్ళింది. అది అసలు కథ. అయితే మూఢత్వం ఎప్పుడో ఒకసారి దెబ్బతీస్తుంది జీవితంలో. కానీ ఫ్రెండ్స్, నిజమైన విశ్వాసం, నరనరాన ఊరిపోయిన విశ్వాసం మాత్రం ఎల్లప్పుడూ కాపాడుతూనే ఉంటుంది. ఇది విజ్ఞులు, మహనీయులు చెప్పిన మాట, ఎందరో అనుభవం కూడా. ఇక ఈరోజు కథలోకి వెళ్దాం ఫ్రెండ్స్. సర్పిణి 30th ఎపిసోడ్. నాగవిహార్ ఉద్యానవనం తోట. పుట్టలోకి తిరిగి వెడుతుండగా చూశాడు ఆ నాగుని కేశవులు, తోటమాలి. అతడి గుండె జల్లుమంది. అది బయటికి వెళ్ళి రావడం చూడడం అదే మొదటిసారి. ఎక్కడికి వెళ్ళి వచ్చింది? కేశవుల్లో భయం ప్రారంభమైంది. పాము తిరిగే పరిసరాల్లో నిశ్చింతగా ఉండడం ఎలా? ఆ సంగతి విని అతడి మేనల్లుడు, పాము ఆహారం కోసం బయటికి వెళ్ళాలి కదా మామ అన్నాడు. అదే సమయంలో అలికిడికి చప్పున కదిలింది. నాగవిహార్ పంజరంలో బ్లాక్ కోబ్రా. కొద్ది క్షణాల్లో పంజరంలోకి తన పడగ దగ్గరికి వచ్చిన చెయ్యి చప్పున కాటు వేసింది. చెయ్యి వెనక్కి వెళ్ళిపోయింది. తలుపు మూసుకుంది. నిశ్చలంగా చూస్తూ నాలుకను కదిలిస్తోంది బ్లాక్ కోబ్రా. సన్నివేశం మారింది. పాదాలకు నమస్కరించిన ఆడపిల్లల్ని ఆప్యాయంగా దగ్గరికి తీసుకుంటూ, ఎన్ని రోజులకు చూశానురా మిమ్మల్ని అంది ఆత్మీయంగా నాగవల్లీదేవి. నువ్వు ఈ పల్లె వదిలి రావు కదా నానమ్మ అంది నిష్ఠూరంగా నాగబుజ్జి. నా శేష జీవితాన్ని ఇక్కడే గడిచిపోనేండి తల్లి. మీ ఆరోగ్యం బాగుందా నానమ్మ? సంజన. భగవంతుడి దయ వలన ఇబ్బందులేం లేవు. అని ప్రహ్లాద, నీ వ్యాపారాలు ఎలా ఉన్నాయి? నాయనా, మీ ఆశీర్వాదం, అభిమానం ఫలితం రోజు రోజుకి అభివృద్ధి చెందుతున్నాయి పెద్దమ్మ చెప్పాడు రాజప్రహ్లాద అభిమానంతోనూ గౌరవంతోనూ. సుదర్శన, ఆడపిల్లల పెళ్ళిళ్ళు ఎప్పుడు చూపిస్తావమ్మా? కోడల్ని అడిగింది కొత్తగా కనిపిస్తున్న యువతీ యువకులిద్దరినీ చిరునవ్వుతో చూస్తూ. ఆ సంగతి మీ పెద్ద మనవరాల్ని అడగండి, మాకు అగమ్య గోచరంగా ఉంది చెప్పి ఇతను జీవన్, నాగబుజ్జి తను ఒకరినొకరు ఇష్టపడ్డారు. తన చెల్లెలు రేష్మ, బాబు మా అమ్మగారికి నమస్కరించండి అంటున్న సుదర్శన మాట పూర్తి కాకముందే పాదాలకు నమస్కరించారు ఆ ఇద్దరు. దీర్ఘాయుష్మాన్ భవ, ఎంత సంతోషకర విషయం చెప్పావు సుదర్శన అంటూ సంబరపడిపోయింది. సంజన నవ్వుతూ చూస్తోంది. కాసేపు పిల్లలతో మాట్లాడాక వాళ్ళు బయటికి వెళ్ళిపోయారు. అక్కడ నాగవల్లీదేవి, రాజప్రహ్లాద, సుదర్శన మిగిలారు. అప్పుడు అడిగింది నాగవల్లీదేవి సరాసరి విషయంలోకి వస్తూ, ప్రహ్లాద, పాముని పెంచుతున్నావట, పుట్టను తొలగించడానికి ఇష్టపడడం లేదట, ఏమిటి నీ వెర్రి? సూటిగా అడిగింది. రాజప్రహ్లాద వెంటనే సమాధానం చెప్పలేకపోయాడు. గతాన్ని విస్మరించావా?
ఎంత ఇబ్బంది పడాల్సి వచ్చింది. రాజప్రహ్లాద అన్నాడు. అప్పుడు అనవసర భావాలు, సర్పద్వేషం, ఇప్పుడవి ప్రేమగా అభిమానంగా మారిపోయిందా ప్రహ్లాద? మాకొక సమస్యగా కూడా మారిపోయిందమ్మా, కొంత దిగులుతో చెప్పింది సుదర్శన. నీ పద్ధతి నాకు నచ్చలేదు ప్రహ్లాద అంటున్న నాగవల్లీదేవికి తెలీదు తన పేరు హిట్ లిస్ట్లో నమోదైన విషయం. ఆ పుట్టని తీసివేయాలి, అలాగే ఇంట్లోని పాముని వదిలే అందావిడ. రాజప్రహ్లాద అవుననూ లేదు, కాదననూ లేదు. అక్కడికి స్వీట్సు పండ్లు ఉన్న బుట్టని సంచుల్ని తెచ్చిన ఓ వ్యక్తి ఈ మాటలన్నీ పొల్లుపోకుండా విన్నాడు. ఆవిడంటోంది, సర్ప పరిష్వంగం చాలా ప్రమాదకరం ప్రహ్లాద. సన్నివేశం మారింది. ఉన్నమాట చెబుత, సత్యం చెబుత, జరిగింది చెబుత, జరగబోయేది చెబుత. కొండదేవర అరుస్తున్నాడు. కొత్తగా నెగిషీలు చెక్కించి పూర్తిగా మార్పించిన నాగవిహార్ అన్న అందమైన అక్షరాన్ని చూస్తున్న ఆదిశేషు విసుగుతో, ఉన్నవి లేనివి ఊళ్ళోకి వెళ్ళి చెప్పవయ్యా, ఎందుకు విసిగిస్తావు? కావాలంటే అడిగి నీకు కావలసింది తీసుకెళ్ళు చెప్పాడు. ముష్టికి వచ్చిన వాణ్ణి కాదు దొర, తలరాతలు చెప్పేవాణ్ణి అన్నాడు కొండదొర. రెట్టింపైన చిరాకుతో చూశాడు ఆదిశేషు. నీ కాకమ్మ కబుర్లు నమ్మేవాళ్ళకి చెప్పుకో, విసిగించక వెళ్ళు. అతడు వదలకుండా, ఇక్కడ మంచి రోజులు కానరావడం లేదు దొర, ఎన్ని జీవాలో ఆత్మలో అల్లాడుతుండాయి, తోడు కోరుతుండాయి, అరిష్టం జరుగుద్ది దొర అన్నాడు. ఆదిశేషు కోపంతో, వెళతావా లేదా అన్నాడు. వెళ్తన్నా, నా మాట గుర్తుంచుకుంటూ నువ్వే నా దగ్గరికి వస్తావు అంటూ కదిలాడు. కడుపు గుడ్డు కోసం ఎన్ని కబుర్లైనా చెప్తారు, భయపెట్టి లాభపడే వ్యవహారం గొడుక్కున్నాడు ఆదిశేషు. తను మాట్లాడింది ఆదిశేషుతోనన్న సంగతి ఆ కొండవాడికేం తెలుసు అన్నాడు నాగేంద్ర. మరే అంటూ మీసాలు దువ్వుకుంటూ నవ్వాడు ఆదిశేషు. ఏ పుట్టలో ఏ పాముందో, ఎవరి మాటల్లో ఏముంటుందో అన్నాడు మళ్ళీ నాగేంద్ర. వాడి మోహం అన్నాడు ఆదిశేషు. నాగవల్లీదేవి దగ్గర నుంచి తిరిగొచ్చే కారులోంచి దిగారు. నాగవల్లీదేవి దగ్గర నుంచి తిరిగి వచ్చిన కారులోంచి దిగారు రాజప్రహ్లాద బృందం. ఏమన్నారేం పెద్దమ్మగారు? ఆదిశేషు కాస్త కోపంతో అన్ని వివరాలు అందిపోయాయి. రాజప్రహ్లాదం తప్పదు కదా ఆదిశేషు. నాగేంద్ర చూపుని కట్టిపడేసింది నాగబుజ్జి. పెదవులు తడుపుకున్నాడు నాగేంద్ర. ఆదిశేషు కొండవాడి మాటల్ని అప్పుడే మర్చిపోయాడు. నెక్స్ట్ సీన్ జాగ్రత్తగా వినండి ఫ్రెండ్స్. ఆ రాత్రి ఆదిశేషు చిన్నబాబు గారిని ఓసారి చూడాలని ఉందిరా చెప్పాడు ఆదిశేషు తండ్రి రామశేషు. వస్తావా అక్కడికి? నేను రాను బాబు, అక్కడ అడుగు పెట్టాలంటే భయంతో నా ప్రాణం ఉనికిపోద్ది. పైగా అక్కడ పుట్ట తయారైంది. చిన్నబాబు పాములు పెంచుతున్నాడన్నావు, భయంతో అన్నాడు వృద్ధుడు రామశేషు. ఆదిశేషు మాట్లాడలేదు. సోదరి బాబు బాగున్నారటనా? ఆదిశేషు భార్య అడిగింది. కాసేపు మాట్లాడలేదు ఆదిశేషు. జవాబు చెప్పవేవరా? రామశేషు అడిగాడు. వాళ్ళ పరిస్థితి ఏం బాగుండలేదు. రవిచంద్ర చౌదరి, అతని కూతురు ఇద్దరు ఒక్క వారం తేడాతో పోయారట చెప్పాడు. అంది అతడి భార్య. అయ్యో ఏమిట్రా ఘోరం అన్నాడు తండ్రి. ఎట్టా పోయారు? బాధగా అడిగాడు.
పాము కాటుతో నెమ్మదిగా చెప్పాడు. ఎలక్ట్రిక్ షాక్ తగిలినట్టే త్రుళ్ళిపడ్డారిద్దరు. ఏమిటి అన్నారు ఇద్దరూ ఒకేసారి. అవును అంటూ ఎలా పోయారో చెప్పి, అమ్మాయికి మనసు బాగుండలేదని ఇక్కడికి తీసుకొచ్చినట్టున్నాడు రాజాబాబు చెప్పాడు. అంటే సుదర్శనకి ఆమె అన్న కదా రవిచంద్ర చౌదరి. పడుకున్న రామశేషు చప్పున లేచి కూర్చుని, ఇదేం పగరా, పాము పగ, ఇన్నాళ్ళకది పండింది, పక్వమైనట్టుంది, మన బతుకులేం కాబోతాయో కదా అంటూ వణికిపోయాడు. నీ పిచ్చి చేదస్తాం, వాళ్ళ చావులలో జరగాలని ఉంది అంతే అంటూ తీసి పారేశాడు. నీ మొండితనం నీదే, నేను భయపడుతూనే ఉన్నాను. నాగేంద్ర, పగబట్టావా నాయనా, మా తప్పుల్ని కాయవా? అవునులే, చిన్న పాపం ఆమె చేసింది అంటూ వాపోయాడు. పడుకో ఇంకా అంటూ నిద్రపోతున్న 12 ఏళ్ల కొడుకు బుగ్గలు నిమురుతూ కూర్చున్నాడు ఆదిశేషు. బిడ్డకైనా నాగదేవుడు పేరు పెడదామంటే విన్నావా? నాకుంది చాలదా? లేక లేక ఓ బిడ్డ కలిగితే పాము పేరు పెట్టుకుంటానా అంటూ ఈసడించాడు ఆదిశేషు. అప్పుడే భుస్సుమన్న చప్పుడు ఆదిశేషు చెవులకి. చప్పున చుట్టూ చూశాడు. ఏమీ లేదు, భ్రమ అనుకున్నాడు. కొడుకు వైపు ఆప్యాయంగా చూసుకున్నాడు. లేక లేక వయసు మళ్ళుతుండగా పుట్టిన బిడ్డ. ఆనాడు నీకు ఈ పేరు పెట్టినందుకు మా నాయన్ని తిట్టేవాడినిరా. ఈరోజు నోరారా పిలుచుకుంటున్నాను కదా రామశేషని. నాకెలాంటి బాధైనా పర్వాలేదు నాగేంద్రుడా, పాము కాటు మాత్రం వద్దు. గొడుక్కున్నాడు. భోంచేసి వచ్చావా ఆదిశేషు భార్య అడిగింది. లేదు, నువ్వు ఎదురు చూస్తుంటావని వచ్చేసా చెప్పాడు. కాళ్ళు కడుక్కురా చెప్పి లోపలికి వెళ్ళింది. నీళ్ల తొట్టె దగ్గరికి వచ్చిన ఆదిశేషు అక్కడ పండు వెన్నెల్లో పడగ విప్పి ఆడుతూ తనని చూసి నిశ్శబ్దంగా తొట్టె వెనక్కి జారిపోయిన త్రాచుని గమనించలేదు. ఇంకా ఉంది. ప్రస్తుతానికి మనం పారిపోదాం. రేపు ధైర్యం తెచ్చుకుని వద్దాం. ఏం జరుగుతుందో చూద్దాం. మామూలుగా 2 మాటలు ఫ్రెండ్స్. ఏముంది ఫ్రెండ్స్, పెద్దగా చెప్పుకునేది ఏమీ లేదు. జరిగిన ఈ ఎపిసోడ్లో పాము చేత కాటు వేయించుకున్నారేమిటి ఎవరో? చావరా? అదేదో అలవాటైన వ్యవహారంలా ఉంది. విచిత్రం. ఇక నాగవల్లీదేవి మాటల్ని మెత్తగానే పెడచెవిని పెట్టాడు రాజప్రహ్లాద. ఆవిడ చెప్పిన సర్ప పరిష్వంగంలో ఆవిడే ఉన్నట్టు ఉంది. అదే హిట్ లిస్ట్లో ఉందని విన్నాం కదా. ఆవిడ దగ్గరికి ఎవరో ప్రవేశించినట్టే ఉంది. అసలు విషయం ఆ సోదె చెప్పే కొండవాడి మాటలు ఆదిశేషు కాస్త విని ఉంటే ఏం? ఇంతకు ముందే చెప్పుకున్నాం కదా రవిచంద్ర చౌదరి విషయంలో. కాని కాలం వస్తే మంచి చెవికి ఎక్కదు. అతని ఇంట్లోనే, ఆదిశేషు ఇంట్లోనే బుసబుసలు విన్నాం. అతనికి వినబడ్డా చెవిన పెట్టల.
పెద్ద పులి లాంటి ఆదిశేషు కదా, అతని తండ్రి రామశేషు హడలి చూస్తున్నాడు. ఫ్రెండ్స్, వీళ్ళంతా అదే ఈ జగదేవిలో ఉండే టీం మొత్తం ఏదో చెయ్యరాని పాపమే చేసినట్టు అనిపించడం లేదా? అక్కడ ఢిల్లీలో రవిచంద్ర చౌదరితో సహా అనిపిస్తోంది. కాస్త ఓపిక పడితే అదేమిటో తెలిసిపోతుందిలేండి. మరి నేను ఉండనా? మీరు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్, గంట సింబల్ నొక్కండి, మీకు డైరెక్ట్గా నోటిఫికేషన్స్ వచ్చేస్తాయి. మీతో శాంభవి.